머리를 공격하는 플라밍고? 무슨 일이 일어난 걸까요? 플라밍고가 알에서 태어났습니다. 플라밍고는 주로 아르테미아라는 조류인 브라인 슈림프를 먹는데요. 부리가 발달되지 않은 새끼들은 먹이 사냥을 할 수 없기에 2개월가량 모유 수유를 해야 합니다. 바로 크롬밀크라고 하는데요. 크롬밀크는 소화기관에서 만들어지는데 특이하게 피처럼 붉은색이라고 합니다. 크롬밀크는 수컷, 암컷 모두에게 분비되어 젖이 나오지 않으면 다른 플라밍고에게 도움을 받기도 하는데 사진 속 플라밍고도 사실은 모유 수유를 도와주는 것이라고 하네요.